층간소음 얘기 나오면 다들 솔직히 이렇게 생각함. 딴 건 모르겠고 우리 집만 조용하면 되는 거 아냐? 근데 편하게 살려면 우리 집 하나만 보면 좀 이름. 결국 중요한 건 내가 들어갈 단지의 층간소음 성능 검사가 어디까지 확인됐냐는 거임. 전체적으로 어느 정도 수준인지, 그 검사 결과가 전반적으로 어떻게 보이는지도 같이 봐야 함. 여기서 포인트는 이거임. 층간소음 성능 검사를 얼마나 넓게 확인했는지까지 같이 봐야 함. 확인 범위 좁으면 그냥 검사했구나 해서 끝나기 쉬움. 근데 넓게 보면 단지 전체 흐름이 좀 더 보임. 층간소음은 내 집 하나만 조용하다고 끝나는 문제가 아님. 아파트는 같이 사는 공간이라 우리 집만 보면 단지 전체 흐름은 안 보임. 결국 층간소음은 한두 세대 결과만으로 판단하기보다 단지 전체를 얼마나까지 확인했는지를 같이 보는 게 더 중요함. 층간소음 해결의 혁신, 메타이노텍.